น้อง มื้อนี้ข้อยสิพาพี่พาน้องมาเที่ยวเบิ่งเลยบ้านข้อยอีกนี่นะ งามบ่พี่น้อง แพห้วยกระทิง มาล่องแพที่ห้วยกระทิง สวยงามพระราม 8 ก็นี่นะ พุ้นนะ อุ้ย ธรรมชาติสวยคักเด้อ จังหวัดเลยบ้านข้อย มีเทิงภูเทิงผา มีเทิงห้วยเทิงน้ำ พุ้นนะ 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 เขียวอึมครึมดีให้ พุ้นนะ เห็นบ่ งามบ่ ข้อยสิเบิ่งคักๆ ก่อน เบิ่งคักๆ ก่อน แพห้วยกระทิง แพห้วยกระทิง จังหวัดเลย สวยงามพระราม 8 พี่น้องเอ๋ย พุ้นนะ โอ้ย มาเด้อ มาล่องเรือจังหวัดเลย บ้านข้อยเด้อพี่น้อง พุ้นนะ งามเก่ง งามเก่งก่อน พุ้นนะ เรืออยู่ทางพุ้นก็มี โอ้ย งาม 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 พี่น้องมาเด้อ โอ้ย ปันทะเลพุ้นแนวนี่นะ บ่แม่นธรรมดาของข้อยเด้อ เมืองเลย เมืองเลยบ้านข้อยนะ แพห้วยกระทิงอยู่ในเขตอำเภอเมืองนะพี่น้อง เอ้า ข้อยหลงภาษา ขออนุญาต ขออนุญาต ข้อยเฮ็ดสองเพจ อีกเพจหนึ่งเป็นเพจเว้าเลย อีกเพจหนึ่งเป็นเพจเว้าลาวอีสานธรรมดาพี่น้อง นี่นะ นี่นะ นี่นะพี่น้อง งามคัก งามคัก มาเด้อ มาเที่ยวเมืองเลยบ้านข้อยเด้อ เพิ่นก็สิมีแพบริการจังซี่นี่นะ ผู้ใดบ่อยากลากไปกลางน้ำก็ได้ จอดไว้ริมแพนี่ก็ได้ หรือว่าสิให้เพิ่นลากไปกลางน้ำพุ้นก็ได้ ไปเล่นน้ำอยู่กลางน้ำพุ้นแหล้ว มาล่องแพก็ได้เล่นน้ำ โตนน้ำต่ำๆ มาเนาะ พุ้นน่ะ งามคักเด้อ พุ้นน่ะ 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 ลอยอยู่กลางน้ำบ่พี่น้อง โอ้ย มันสิล่องไกลปานใดก็ได้ แล้วตั้งแต่เฮาอยากไป หรือว่าส่วนใหญ่เพิ่นสิไปปล่อยไว้หม่องกลาง แล้วมันก็สิลอยของมันไปเองพี่น้อง นะ ก็สิมีเรือบริการส่งอาหาร ปวดขี้ปวดเยี่ยวก็เอิ้นเรือหางยาวก็ได้ ซั่นตั๊ว สมัยซุนี้มีโทรศัพท์เนาะ โทรเอิ้นกันก็ได้ ปวดขี้ปวดเยี่ยวก็เรือมาฮับเด้อ เพิ่นก็จวดไปฮับทันทีเลยตั๊ว แพห้วยกระทิง สวยงามพระราม 8 พี่น้องเอ๋ย มุมพี้ก็มีนะ มีเรือลากอยู่นี่นะ เรือหางยาวเพิ่นก็ใช้ในการลากพี่น้อง แพแต่ละแพ มุมนี้ก็มีครับ มุมนี้ก็มีพุ้นนะ ป๊าด แพหลายครับ แพหลาย แพหลาย พุ้นนะ สุดยอด มีหลายกลุ่มที่มา ผมมาวันนี้คือกลุ่มแพไพรงามครับ แพไพรงาม สวยงามพระราม 8 อย่าลืมมาเที่ยวจังหวัดเลยบ้านผมนะครับผม สวยงามมากเลยพุ้นนะ โอ้ย ปานไปเที่ยวทะเลพุ้นแล้วนี่นะ หิมาเด้อ ผู้ใดมาเที่ยวเมืองเลยอย่าลืมแวะเด้อพี่น้อง แพห้วยกระทิง แล้วท่านจะไม่ผิดหวังครับผม พุ้นนะ งามบ่พี่น้อง งามบ่ โอ้ย อ่อนซ้อนให้ อ่อนซ้อนให้ งามคัก งามคัก งามคักพี่น้อง พุ้นนะ พุ้นนะ โอ้ย ข้อยสิลงเรือก่อนบัดนี้ ข้อยสิลงเรือก่อนเด้อ ส่ำนี้เด้อพี่น้อง ส่ำนี้เด้อ สวัสดีครับ สวัสดีครับ